คลาคลาราบอลเนี่ยตั้งปีคือมันเนี่ยการนึกแคดมันตีมันใจมันเนี่ยแคดตะแก้วหอยประวัติประกวดคือฉลาดเหมือนเต้นสำหรับกลาโกตั้งปีคือประวัติประกวดสังตะทะจันนะจัมพัวกาประกวดประดาสไรបាទលោកលោកស្រីអ្នកកញ្ញាជាទីមេត្រីនេះគឺជាការប្រកួតកម្ពុជាអ្នកប្រដាល់ដណ្ដើមខ្សែក្រវ៉ាត់ស្រាបៀភ្នំពេញចូលដល់វគ្គពាក់កណ្ដាលផ្ដាច់ព្រាត់ហើយដែលជាការប៉ះគ្នារវាងមង្គលក្រហមឃីមឌីម៉ានិងមង្គលភៀវបាទកនច័ន្ទថាឃីមឌីម៉ាឡើងមកនេះក្នុងជាបាទក្នុងនាមជាអ្នកលេខ1បាទនៅវគ្គមើលជុំសសំបន្ទុះដោយ7ប្រកួតឈ្នះទាំង7មាន21បន្ទុះចំណែកឯកនច័ន្ទថាស្ថិតនៅលេខ4 7ប្រកួតឈ្នះ3ចាញ់4មាន14បន្ទុះបាទអុកជង្គង2ច័ន្ទថាធាក់ឆ្វេងបាទសរុបទៅគឺគូប្រជែងរបស់គាត់ទាំង7អ្នកហ្នឹងខ្លះចាញ់ដោយសន្លប់បាទខ្លះអត់បានគ្រប់ទឹកដែរទេបាទមួយជើងឆ្វេងពីឌីម៉ាបាទឃឹមឌីម៉ាក៏ជាអ្នកប្រដាល់បែបសេរីមួយរូបហើយក៏ជាអ្នកប្រដាល់ថាអ្នកវាយក្នុងទ្រង់ MMA មួយរូបដែរបាទដល់ចូលពីឃឹមឌីម៉ាបាទធាក់ឆ្វេងអត់ទាន់ទៅចេញស្នៀតអីនៅឡើយទេម្ដាយស្ដាំអុកជង្គពីឌីម៉ាអុកជង្គបាទឌីម៉ានេះនៅក្នុងខ្សែក្រវ៉ាត់ស្រាបៀភ្នំពេញនេះត្រូវបានទស្សនិកជនមើលឃើញថាជាបេក្ខជនដ៏លេចធ្លោជាងគេមួយរូបម្ដាយឆ្វេងពីច័ន្ទថាឆ្វេងថែមទៀតគាត់ឆ្វេងពីច័ន្ទថាដាក់ឆ្វេងការពារខ្លួនឌីម៉ានៅតែដើរចូលបាទដាក់ឆ្វេងពីច័ន្ទថាម្ដាយឆ្វេងម្ដាយស្ដាំថែមទៀតបានចេញស្នៀតអីពិសេសនៅឡើយទេម្ដាយឆ្វេងបាទឆ្វេងបាញ់មិញពេញតែម្ដងអម្ដាយស្ដាំវាយសងទៅវិញបាទរលចូលពីឌីម៉ាគាត់ស្ដាំបាទសម្រាប់ឌីម៉ាគឺមិនមែនចេះតែវាយកំរោលកំរោលទេគឺអូខេមើលវាយរួមគឺប្រើតិចនិចតែម្ដងក្នុងការវាយប្រើបច្ចេកទេសអាមួយដឹងមួយម្ដាយស្ដាំម្ដាយឆ្វេងពីច័ន្ទថាអុកជង្គង់ពីឌីម៉ាទៅវិញម្ដាយឆ្វេងស្ដាំឆ្វេងដើរចូលអុកជង្គង់ថែមទៀតតែអត់បានពេញល្អទេដោយសារតែមានការរៀបរៀងការបាក់ការពៀខ្លួនយ៉ាងល្អពីកនច័ន្ទថាដើរចូលពីឌីម៉ាតតស្ដាំសងវិញតាពីតង់តែម្ដងមួយជើងឆ្វេងបវលខ្លួនទៀតបាទបាច់ពិសេសរបស់កូនច័ន្ទថាប៉ះជាមួយនឹងថាកូននាកខ្មៅឃីមឌីម៉ាដល់ចូលពីឌីម៉ាបាទចាប់ទឹកទី1ខ្សែក្រវ៉ាត់វគ្គពាក់កណ្ដាលប្រាច់ព្រាត់ស្រាបៀភ្នំពេញចាប់បានទឹកទី2បង្គោលក្រហមឃីមឌីម៉ានិងបង្គោលខៀវកូនច័ន្ទថាបាទ7ប្រកួតឈ្នះ3ចាញ់4សម្រាប់កូនច័ន្ទថាម្ដាយស្ដាំឆ្វេងតាមឆ្វេងសងវិញអុកជង្គង់ឆ្វេងពីអ្នកខ្មៅឃឹមឌីម៉ាម្ដាយឆ្វេងឆ្វេងឆ្វេងបាទតតឆ្វេងឯងសងតតស្ដាំសងឆ្វេងទៅវិញពីឌីម៉ាអមាញ់មិញអមាញ់មិញហើយបើកឲ្យច័ន្ទថាវាយឥឡូវស្ទុះវាយទៅវិញហើយបាទរលចូលតតក្រោមតតឆ្វេងគេចផុតបាទចូលពីអាយ៉ាម្ដាយឆ្វេងចូលមុខរបស់កនច័ន្ទថាអើចូលវិឌីម៉ាម្ដាយឆ្វេងគេចផុតវិញម្ដាយស្ដាំអើម្ដាយឆ្វេងចាប់ជើងបានទុកនៅទៅឯសល់ដៃតាក់ឆ្វេងដើរចូលវិឌីម៉ាតាក់ឆ្វេងសងម្ដាយស្ដាំថែមទៀតស្ដាំថែមទៀតចេះគេចផុតបាទហេតុបែទេព្រោះប៉ះគ្នាម្ដងកាលវាអសន្នតុហ្នឹងកូនច័ន្ទថាផ្លិចខ្លួនគឺចាញ់ស្រឡប់អញ្ចឹងក្នុងវគ្គពាក់កណ្ដាលប្រាច់ព្រាត់នេះចង់មិនចង់ក៏ត្រូវតែការពារខ្លួនឲ្យបានបញ្ញាណាក៏ដោយឲ្យបានគ្រប់5ទឹកឆ្វេងស្ដាំពីឌីម៉ាឆ្វេងអុកជង្គង់ឆ្វេងថែមទៀត
อบจุกลมซองมาได้ช่วยมาโจลชราเป็นเต้นปีใดระบาดดีมาตะเลกอนจันท่าช่วยสนามซองตะวินมาไม่ได้ช่วยไทม์เตียนวีซองติดพอดราโจปีดีมามาแมนเชสเตอร์สำล็อกตื่นตั้งกำลังเลยสำหรับกอนจันท่าเลยมาได้ช่วยอบจุกลมอ่าลือสอลือสอลมวยไต่สนามสองกิดพอดอกชกุงช่วยรอเป็นเต้นยกหอมมกตะย่อยยกไต่ยกไต่ตุกไต่สนามตุกไต่ช่วยจามวีอกชกุงมาไปเจนสเนียร์ชกุงเจนสเนียร์ไต่บอกล้วนอกชกุงช่วยตะวีนเตียนมาสนามสองช่วยมาโจลจอมจอมสำหรับคำนิมาบดายสนามจับเกี่ยวก้ออกจุกงบดายช่วยช่วยช่วยไอ้ยาไอ้ยาตื่นรวยเลยนึ่งแต่แม่ซาจะพอบอลขลุ่นบ้านปีก่อนจันท่าบดายช่วยช่วยแทนเตี้ยอกจุกงช่วยจับเชิงบ้านอกจุกงซองมาจุ่มเลี้ยงช่วยแนมลองสำหรับคำนิมาเจ้าชายเจนช่วยตอดบ้าพายจะช่วยนะมาแทะสนามจับเจอจ๊อบตอดกระดาวไม่ดูจับตักตีปีบาดแวะแปะธนาปลายประวัติสำหรับสายสวัสดิ์สราเบียพนมเป็นจับกระดามตีใบขนมประเภทตุ้งเงินหกสบายกิโลกรัมกันละมากาปีราชกาตีมวยน้องกรุ๊ปกรองดอยให้สตราได้ประกวดขนมประเภทตุ้งเงินห้าสิบวนกิโลกรัมอะไรได้กำปองแต่ทัดมาเลยวิทย์ช่วยตะกันแวะปลายประวัติบาดช่วยปีขึ้นดีมาโชว์จอมๆล้อคือแมนเจตแต่วีชันตื้อตั้งกับเราได้สำหรับคิมดีมาเมอร์สันหากหลายหน้าเตอร์วีจังเราไปวีตื้อคือจอมล้อแต่ลองจะรอมวยตอดช่วยมาเจนจราอันที่ขังช่วยอกจงช่วยช่วยนายมตีอัดมาตรอมก่อนจันท่าประหยัดโดยการแวะเวอร์จุ่มซ้ำประตูอกจงช่วยก่อนจันท่าน้องเลียมชนะเลยบุ้นปะแนะเลยมวยจับไต่จวบอกจงซองตะเบงจงตะเบงจงปะไต่ช่วยมาไต่นั่นคือประตูปิงปิงอ๋อมาเมื่อไต่สามซองตะเบงแทะช่วยก็เวียบานโจกูซ้อมได้สำหรับก่อนจันท่าแมนท่าเวียตื้อเขาโกได้เลยแทะช่วยมันเอาโจมาโยตายบังตาโจปีกอนจันท้ามาได้สนามสองปีจันท้าตาโจแทะสนามตาสำล็อกปีกอนจันท้าอกกุ้งลูกเรียมกระซ้อไปมาเนยกระดาสังเวียนก่อนจะท่าเมื่อปล้องท่าเตยเวตรองหน้าไม่ได้ช่วยไม่ได้สามจับจบดีมาโรลโจมาแทมตัดช่วยไม่ได้สามไม่ได้ช่วยสองช่วยเตี้ยเตี้ยดีมาเลยแต่ต่อดาโจจับเกลียดเขาเบาดัวจังปีมาบีดัวจังปีมันเจจันท่าตุกลวนบานมาดาโจปีจันท่าสายจุดไม่ตอดสนามตอดสนามตุบมาเบอร์ปลอกนี่ไต่ตามให้ไทม์ช่วยสำหรับวินปีเข้มดีมาจันทามันต่อดาโจลมาการแต่กระได้ลางตุ้งในการสำหรับบอลแห่งปีตอดสนามเวสนามซองแต่กิจพดอกกงปีจันทาจกงช่วยมันตอดเชิงช่วยมวยไทม์เตี้ยมาจับตักตีใบสำหรับแวะแปะกันนาปลายตรอนสราเบียพนมปิ้งระเวียงคิมดีมานังมงโกเคียวก้อนจันท่ามาจังก้อนจันท่าอากาเบียครัวบ้านมันเอาประวัติศาสตร์จะล้มตายสิโจลอตักตีบุญมาตอดช่วยสำหรับโจปีคิมดีมาดีมาจะรอมาตาโจแทะช่วยปีจันท่าดีมาดอก
รวนทอยซันรอยระบอจันท่าตอดสนามจันท่าวิชเวยวิชเวยซองมาตีมาดิจังอ้อจังอ้อไม่มันดังมาตอดชเวยชเวยอกจิกงมาไหลสนามมาไหลสนามสนามซองชเวยแต่กิจพอดวิจันท่าทำไรสนามโตไหลเนียมไหลช่วยทำเตียดช่วยทำเตียดจุดตรงจุดตรงโตมาไรสนามปีจันท่าโจตะเลิมเตยมกตาโจตอดช่วยดอกปีกอนจันท่ามาไรสนามตาดอกล้วนทอยเตยสันมาไรสนามมาเบี้ยก็เอาอันพอดแทะช่วยมาไรสนามโจลปัวหรอบอคิมดีมาปัวคิมดีมาเตียดคิมดีมากระตะทอยช่วยสนามช่วยสำล็อกกันเดือดคลางคลาเมนเต้นดอทอยคิมดีมาไอ้ยาดีมาโจลตักตีบัวนี่โดยเจียเรียงเยรวมเตอร์บอลเยตอนบาลไม่คือแหน่จำตีหรอบอคิมดีมาแล้วโดยเจียจังฮอตเลยภาษาแต่การสุดมายืนยีปีประดาเป็นคือสำหรับคลังปีกรจันทาแต่เลยดีมาดีมาปานทรัมแต่ดอทอยมาได้สนามมาไม่ได้สนามแทนเตียดมาระบบทำไมยายช่วยสนามช่วยดีมาตักตีบุญโดยจังเรียงจับออกจิกงโจลปัวเบียร์ซองได้ช่วยได้อัดโจลไม่ได้สนามช่วยไทม์เทียดชุดสนามไทม์เทียดอาจารย์ถามไม่ได้สนามมาบานตรำแต่โชว์เงียบมาสำหรับดีมาเบียร์สนามซองอาจารย์ถามได้โชว์ดีมาดอกถอยจะรอเชิงสนามมาสำหรับปีก่อนอาจารย์ถามออกจากกุ้งออกจากกุ้งได้มาช่วยสนามช่วยซองมาบิชโจจงมันจงแต่ดีมาทุกพลุนตอนตอดช่วยตอดสนามมาจับตึกตีบุญจนกระโดดให้ก็เชียร์ไปแซ่คือใจครอมจังพรำและในทางครอมมาจำการศึกได้มาดักมิงน้องเตี้ยไอ้ก้อนมันโตตักตีพรามระเวียงคิมดีมานังก้อนจันทาอกกงตอดช่วยมาแทะช่วยซองปีดีมาตามไล่ซ้ำช่วยซองตะวินมาจันทาดาโจไล่ซ้ำระบอดีมาจันทาเลยแต่ดาโจเมื่อตัวดึกเชนเอ็มมอนแต่ได้สำหรับก้อนจันทาช่วยช่วยปีได้ตัวมาได้ช่วยช่วยมาดาโจปีดีมามาดองมาได้สนามตอดสนามมาได้สนามเดินวีจะเลยดีมาออกจิกงจิกงจิกงซองมาอัดอัดปิงอัดปิงเลยอัดปิงเลยจังลงเรียมกระซ้อมบายเจนสันมาไงเนี่ยคือโจดาตักตีบุญตีพรามนี่คือเลยปอบปอนเหียงกาเปียชราเนี่ยสำหรับดีมาไรส์น้ำมาช่วยน้ำตอดซองตะบิงบังมันมาเจิงมาได้ช่วยช่วยตีก้อนจันท้าดาโจตอดช่วยกาเปียขลุ่นแทะช่วยกาเปียขลุ่นตอดสนามนะมาได้สนามออกจิกงจิกงจิกงแทนเดียดจงแต่อดฟินเดย์มาเลยเชียร์กรุ๊ปกรองกาประกวดการแต่ชราล้างชราล้างให้ปีก่อนจันท่ามาแทะช่วยเวซองมาได้ช่วยสนามมาได้สนามซองตะวินตาโจ้ตาไดปีกองจันทาไม่ได้ช่วยมาไม่ได้สนามออนพอดไม่ได้สนามช่วยตาโจ้กองจันทาลูกสนามกาเปียกล้วนแถวสนามมาไม่ได้สนามไม่ได้ช่วยตาโจ้ปีคิมดีมาไม่ได้สนามช่วยสนามช่วยสนามช่วยซองมาได้กิ๊กพอดลาโจลมาโชว์วีจังเตยเจียโจลแหละขณะเสียงสกอร์เลยย้อยมาได้ช่วยช่วยแฮมเตียดปีกอนจันท่ามาได้สนามมา
ไซส์น้ำช่วยปิดพอดต่อสนามต่อช่วยมาเลยจังอ้อให้สำหรับทีมนี้มาต่อสนามช่วยสนามสนามจันทาลาโจลีมามาต่อดอกคอยดอกทอยต่อสนามมาเลยเจียกันแตกบาสกอตคลังล้างคลังคลังล้างให้ช่วยต่อสนามมาใบเชียมเทียสำหรับกอนจันทามาจำเมอร์สันตาก่อนจันทาอาจสองสักบานได้หรือเต้ในขนมแวะเบอร์จุ่มสะสมประตูจันทร์รำตักตีใบปันแต่โจดอแวะเปียกขนาดได้พร้อมนี้อาจไว้ไว้อาจหนึ่งกายปลายในขนมแวะสะสมประตูดีมามันได้จันทร์เต้ปันแต่แวะเปียกขนาดได้พร้อมอาจหนึ่งมาปลายพรัวเลยมาดูเพียบยืนยืนบังมันเตรียมไปแก้ปีก้อนจันทาเธอเอาสมัยโตเตรียมไปแก้ปีคิมลีมาเธอก้อนจันทาใบเชียมใบเชียมครั้งช่วยมาคิมลีมาเนาะโดยเจียมาให้เนื้อเพียบมันเซย์เมียนคำมาลัตต์ฟอร์จิพลูกาบาบองโกเขียวก้อนจันทาเชียเนียบ้านล้างตึกกันแวะไปได้ปลอดสระเบียพนมเปิงตุ่มงน60 กิโลกรัมโจรบอออดก้อนจันทา